이게? 이거는 똥집이지. 똥집입니까? 응? 아, 이거 똥집이요? 어. 어머, 여기 고라니 또 있네? 어머니, 네. 그거가 다 아름이 새끼 준 거. 누구예요? 아름이 옆집에 새끼 준 거. 얘가 근데 여기 와 있어요? 근데 여기서 잘하는 거예요? 아니. 마늘하고 저기 소금? 이것도 여기다 놔? 파도? 네. 그냥 잘라. 저렇게 하면 조금 저거 못 쓰는 거 아니야? 아니, 닦은데. 아, 딱인데. 아이, 거지개가 이제 망쳐져서 그렇지. 도망갈래나? 예? 사람한테 잘 오던데요? 네. 사람한테 되게 잘 와요. 그리고 이렇게 떼. 전화? 아니, 대만. 그만해. 얘는 순놈인가 봐요? 아. 가만 있었어. 여기다가 내가 썰어줄게. 아우, 이거 맛있네. 여기다가 놓을게. 썰어먹어 썰어줄게. 덮어. 잠깐만, 좀 더 익어야 돼. 끝에만 좀 먹어. 이기서 먹어? 안 질겨? 어? 안 질겨, 안 질겨. 안 찌져? 아, 이건 잘 먹었어. 맛있네. 안도 줘? 에? 안? 아니, 못 먹을 것 같은데? 어? 못 먹어, 이거 못 먹어. 먹지 말자, 진짜. 어우, 맛있겠네. 쳐. 좀 먹어. 자, 이거 못 먹게, 못 되게. 네. 접시만 좀, 접시. 떼고 해가지고. 진짜 맛있겠다, 이거. 진짜 맛있겠어. 맛있겠어. 많이 먹어. 먹어. 전상이 집에 갔다 왔어? 안 왔어? 응? 안 왔어. 정상에 들어갔다며. 네. 혜경 누나 온대요? 내일요. 어? 내일. 금방 있었는 걸 어우, 맛있네. 맛있지. 맛있어. 좋네. 상자는 분명히 과일이 아이도 잘 안 돼. 아니, 과일 따면 될 것 같은데? 응? 과일도 지금 곱도 많이 들어있고, 어? 팽팽하네요. 곱도 내가 인마 그걸 내가 다 했는데 성경을 그래가지고 곱도 많이 했어. 곱도 그냥 빵빵하게 들어. 어이, 맛있지. 됐어 이제. 아이고, 이거 어떡해요? 아니 그 털어서 먹어야지 뭐. 아이, 잠깐만요. 저 샘에 가서 씌워야지. 대기 때문에 괜찮아.
이거 아까워. 아이 그거야 먹어야지. 괜찮아 쟤도 먹는데 뭐 이게 뭐냐? 고창이 좀 맛있어. 이 죽은 사람이나 먹지 지기. 아 우리는 못 먹어. 우리는 못 먹어. 누가